ওই তো বাবা। কিতা খবর, কিতা করতা? আমরা গরিবর ভাই, তুমি কিলা রে বা ফাড়া মারলা? না, ও তো আইলাম। ও, রাস্তা তো ফাঁক। আইছি। ওই সোনামতির চাচা ভাই যাই একবার। ওই। ওই আরো থুড়া কাজ কাম রইছে আমার বাড়ি। তো ঈদ যে আইছে, কিছু সাফা উফা করা লাগে রাস্তা। ও, সাফা করাইতে না, আমিও ওই দাইছে নাই, কলেজ আইলাম, চলিতাম পারি না, দা নাই ঘরো, বুঝছো, মুড়কাইয়া অই গেছে না। ও, তে কাইল এক চক্কর আমার বাড়িত আও না। পুরা কাজ কাম ওটা কইয়া দিলাম, ওই ঈদ তো আইছে। ওই। আর নিজেও তো ঈদ করতা। ওই, ওই। কিতা করতা? ওইবো, আমি কাইল আইয়ার। কটার সময় আর? আমারও টেকার দরকার, ঈদ তো আইছে, আর তো কাইল 9টা 10টার সময় আই নাতে। পাক্কা তো আইবা তো? একদম পাক্কা আইনো, আর কোনো মিস নাই। শিওর আইবা তো? শিওর আইমু। আমি যাই এখন। হ্যাঁ, আমি আইতে নাই, কলগু লইয়া আইমু, তোমার দিয়ে চুলিয়া লইয়া আইমু, আমার দা নাই। আচ্ছা, ঠিক আছে। হ্যাঁ। যাও। ইয়া আল্লাহ, গরম রে বাবা, কিলা গিয়া কাম করতাম, যাই বেটায় তো কইয়া দিছে, এখন না গেলেও তো অইতো না। কিলা কিতা করি। বড় বেটা, ঈদ আইছে রে, কাপড় চোপড় লইতাম, পয়সা করি নাই, বাপে দিছইন না। ও বুড়া বেটা। দাদা, কুম্বায় গেছলা তো? কানো যাইতায় তুমি? কামো যাইতাম। কার বাড়িত কামো যাইতায়? ও। নাইকল কানো অইলে? নাইকল ইগু কানো অইছো? কান্দি নাইনছো ইগু? ওইগু চুলি তো আমার দা নাই রে বাবা, কই তার অন্য লাগিয়া চুলিয়া করে। দেখি চান, দেখি, নাইকল গু দেখি, পানি উনি আছে নি, দেখো চান। পানি উনি আছে রে বাবা। দেখি চান, দেবা দেখি। দোকান থেকে আনছো নাকি তা? ও লইয়া আনছি। আমি যাই। না ভাই, বালা না, নাইকল গু বালা না, দেখি, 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 দেখি। দেখি না, দমলো না। না রে বা, বেটায় বাদে বকিবো দেরি। দেখি, দেখি, বেটায় বকিতো না, আমরা দেখি দেখি। আমরা দেখি। যা, যা, উন্না নাইকল গু লইয়া যা, যা, যাই। যা, বাড়ি যাও, বাড়ি যাও, যাও। বেটা, ধান, কুনু মতে ধান গিয়া চুলিয়া আছে, দেখাইমু। কুনটা ইয়া চুলতে পারবি নি গো? ফাড়ার তলে তো ইয়া চুলিতাম নি, কেন বা? ফাড়ার তলে নি, ও দিন ই ধান মসজিদর দিন এখান। ফাটাইলে এগু। ইডি ফাটিব নি? ফাটিব নি না, নি এগু কুনটার এখানে দেখি চান। পানি উনি আছে, তো নাইকল বালা আছে, বুড়া এটা এখান দিন যে নাইকল এগু বালা আছে। হ্যাঁ? কিতা হইছে বা? ও, দেখছি তো, তাইন তো ভাই আটিয়া গেছইন। থাক না বেটা। ও। কোনবা গেছে? ও ভাই আটিয়া গেছইন। ও গেছইন তোরা। ও, চিনি তো। আমার বাপ হুনো না, আতো কোনটা দেখলাই? ও নাইকল নাইকল এগু আসলো তো আমরা লইছি ওগু নাইকল এগু। নাইকল বাদে। আমি বাজার থেকে আনছি, ঈদ করতাম। বেটা লইয়া পারবা না। না, না, এগু আমরা লইছি খাইবার লাগি। এগু আমরা নি এখন খাইতাম। ওর বাবা, তোমার তো আমার নাইকল দেখি, দেখি। হায় রে বা, নাইকলটা লইলাম আমরা বুড়ার বেটা গেছে মায়ের করিয়া। দেখি, বেটা লইয়া গেলা কি নাইকল গুতা। তোরে কইছি বেটা নাইকল গু রাখ, তুই রাখছত না, যা হর, বাড়িত যা। আইছো নি সোনামতি চাচা? ও, আইছি। ও, আমার দেরি অই গেছে, ওটা কত হুরুতায়। ও। ও নাইকল গুছে খাই আসলে, ও উতা লইয়া গেছইন গিয়া, টানি টুনি, উতা পারছি না রাখতাম। ও, শয়তান হুরুতা, এনতে কিতা করবা আর? ও। তে 9টা তো বাজি গেছে। ও, ঠিক টাইমে আইছো। ইয়ো, ও যে তোমার কালকে যে কইয়া দিছলাম কাজ করার লাগিয়া, তো দো রাস্তা যে আছে, ঢুকতে সময় যে দো রাস্তা আছে, সাইডও দেখিও তো পুরা জঙ্গল অই গেছে, ওগুন সাফা করি দিও। আর বাড়ির সাইডে কিছু আছে, ওটা জাবা উবা তো কিছু সাফা করে রাখি। আচ্ছা। ঠিক আছে? ওই তে আমি সাফা করা যাই। আচ্ছা, যাও। না, কোদাল উদাল আছে, সব আছে, সব আছে, সব পাইবা। সুন্দর করে করিও, চাচা। হ্যাঁ, হ্যাঁ। হ্যাঁ, যাও। ও ঠাকুরজি ভাই, আমার কই আর কুরবানির বুলে গরু এগু বুলে তুমি বেচতায়? ও তো গরু, ও তো গরু। ও। ও আইলাম তো লইয়া দিতাম। ও, কত বেচতায় রে? এখন কত বেচতাম বা বাজারো নিছলাম তো বাক্কা দাম অইছে। ও। ওটা বাতি যা। ওই তো ভাই, ও ভাই, ও ভাই, ও ভাই। চাচা কোনবা দেখি? ও ভাই, না, ও ভাই, আমি আইছলাম গরু এগু ডুলাই দিতাম। তে ই বেটা আইলা, তাইন গরু এগু বুলে বেচিতাম, খবর পাইছে, নয় বেচিতাম। কত বেচিতায়? ই বেটা কিতা জানতো? কত বেচিতাম এখন? ওগু দেখো চাই কত বিকিব। আমি তো ইটা বেচিছি না বাজারো, তোমার তান তো আড়াই ই বেটা কিতা জানবো? ই বেটার বাপে আমার বাড়িত কাম করে, ই বেটা কিতা জানবো? বাপে বাড়িত কাম করতা, খাইবার লাগি করতা রে বা। এখন ই বেটা ই বেটা জানতো না, তোমার লগে মাত, তুমি মাতো। এখন কত অইব কও চাই? দেখো, গরুগু আগুই পুরা। হয়, হয়। কুরবানির লাগি খুব বালা গরু। হয়, হয়। এর লাগি গরুর দাম অইব। আমি তো তানে কইছি 1,10,000। দাম আবো কই? 1,10,000 ইটা বেশি অই যাইবো। তাই নি? ওখান চাইয়ার তো। 1,10,000 ইটা বেশি অই যাইবো। কম সম কিতা অয়? কম সম কিতা অয়? কম সম এখন কত দিবায় কও চাই? টেকা এক 70 নেও গিয়া। না, তো ইটা বেজান উপরেদি দাম আছে বাবা। ইটা কিতা মাতো? গরু 70,000 টেকা গরু নি? তো কিতা এগু দেখতে কিতা লাগে? তুমি রে বাবা বুঝতায় না, তুমি ফাও হারাইও না মাঝে দিয়া। দিবায় তো ঠিক আছে, অনগু এটা ফুড়াই ছিড়াইয়া তার বেটারে দিলাইলে তো ও শেষ। টেকা 70,000 অইলে নিমু গিয়া গরু। আমি 80,000 বেচি দিতে পারমু, ইটা আমার জাগা আছে। ইটা আরো জন গেছে গেলে 70,000 বেশি অইবো, এগু গরু অত তো ইয়ো না, সুন্দর। আরে বা, গরুটা দেখো না, লেফুল ফুসিল গরু। দেখছি তো, আরো তো বাজারো দেখলাম, ইটা তো ইগিন আরো ছোট অইবো। 10,000 দিলা। আমি হুদ্দা বাজারো অয় না, 10,000 দিলা। তে ও আমার ভাতিজায় কইলে সেই হিসাবে আমি আচ্ছা, ঠিক আছে, দিলাও। ওরে বাবা। তে ইয়ো করো। ও, আমি ওগু বাড়িত নেই। আমি নিয়া দিলাম, যা। আনাও, হে বেটা নিয়া দিলাম। আচ্ছা, ঠিক আছে, তুমি লইয়া আই যাইও। আই যাইও তে। আচ্ছা, ঠিক আছে। আরে, ওটা বাস। তে যাই গিয়া? হ্যাঁ, ঠিক আছে। যাও গিয়া। কিতা বুঝো? কছাই কিতা অইলো ইগু? তুমি কওছাইন কিতা কইলায়? ইটা তো আমি বেশি চিনার বেটা, হে বেটা 70 কইছে, বেজান বেশ, তুই না আরো 10 পাওয়াই দিলাইলে তো আমার, ইটাও আল্লায় দিছে, বুঝছত না? আমি তো বাজার হাটে আটিয়ার, দেখিয়ার, গরুর দাম অতটা নাই। আচ্ছা। 60 বিকি, বড়জোর বিকিলে 60 বিকিবো। আমি 80,000 টেকা বেচাই দিছি। ইখান তো মাত ঠিক আছে, এখন ও যে আমার গরুর তো বেজান খরচ আছে, ও হেরো বাড়িত আনিয়া ওটা কিতা কয়, এলআইসি মারাইছলাম খানো। এলআইসি না তো চাচা, ইন্স্যুরেন্স, ইন্স্যুরেন্স। কিতা? Insurance. Insurance. Insurance, আচ্ছা। আমি বালা করি কইতে পারি। ওটা মারাইছি। আর ও যে খানি কুনি আরো বেজান আমি বইয়া আনিয়া দিছি। তে এখন আমি তো আরো পাইমু না কিতা না, অত তো দিলাইতাম। না, না, ইটা কিতা মাতো, 20,000 বেশ পাইছো আমার হিসাবে। আমি তো বাজারো আটি তো, ও কাম তো। তোর লগে নু রে, ও ভাতিজা আমার ডর এগু করে। তুই নু আটিতে তোর আরো। আমার তো ভাতিজার ওলা চলা নান বা। ওটার উপরে চলিয়ার তো। আচ্ছা। কত দাম? দিলে যা, আর আমি 20,000 কইয়ার না, 10 দিলে অইবো। না বা, ইতা করিস না। ঈদ কান করিলিম। চাচা বাঁচতে পারি। না বা, আর কম অইতো না। আর কম অইতো না, না। ইতা কাম ইলা করি না আমি। কম সম অইতো না। না বা, দেখ, মাথা আতাই দিয়া। না, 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 আমি ও তো, ও বেড়া লাগি যার কিন্তু। চাচা বাত্তি জ্বলা যাইবো গি আমি দেখিয়া। আচ্ছা, আচ্ছা, তে যা, পাইবে। মাগরিব বাদে আইস। আচ্ছা, আচ্ছা, ঠিক। মা তোলা রইল না। দেখো, বেড়াছেড়া করিও না। আর আমি যাই গিয়া। এরে হুনো চাই, ও হিদিন যে মাতিছিলাম যে গরু ওগুর ব্যাপারে, তে ওগু তো যে ভাতিজারে লইয়া মাতিছিলাম, ভাতিজার বাপরে দিতাম তোমার বাড়িত পৌঁছাই দিলাইছি। ও, দিলাইছি গরু ফাটাইয়া। আচ্ছা। আর হে তো গিয়া আইয়া কইছে তুমি বাড়িত নাই, খানো বুলে গেছো। ও না, কাপড় আনাত গেছলাম গিয়া। ও আচ্ছা। হিন্দুস্তান ক্লথ স্টোর থাকি তুরা কাপড় আনলাম, 22,000 টেকা গেছে গিয়া। আচ্ছা, তে আমার পয়সা কুনটা কি লাগে? ও খাইল নি ভাই, অইবো না। না বা, এখন তুমি গিয়া অত টেকার কাপড় লই নিলাম তো। তুমি গিয়া অত টেকার কাপড় লই আইলা আর আমার খাইল নি ভাই, সব অইবো, খাইল নি ভাই। ও, সব অইবো, খাইল নিও গিয়া, ঘর থাকি আইয়া নিতে পারবা। আচ্ছা, তে আর অইবো। 9টা উঠাই আই। খাইল গিয়া আইনমু, হ্যাঁ? আচ্ছা, ঠিক আছে। আরে বা, আমার তো আজ 7 দিন অই গেছে। আর তুই তো 2 দিন আছে খালি, তে থুড়া টেকা দিলে আমি কিছু খরচ উরচ করতাম আর। ইখান তো ঠিক আছে। ও যেন ঈদ আইলো, ঈদ আওয়ার গরু কিনলাম গিয়া। ওইটা কিনা লাগে। এর বাদে কাপড় লইলাম, ইটা বাক্কা টেকা খরচ অই গেছে। গরু তো গড়ে 80,000 টেকা গেছে গিয়া, কাপড় লইলাম 22,000 টেকা দিয়া। ওই হিসাব করছইন কত অইছে এখন তো? ওইটা অত হিসাব কিতাব আমি করতে পারতাম না রে ভাই, ইটা আমি জানি না অতটা। বেজান লাখর উপরেদি যাইবো গি বুঝিয়ার আমি, কিন্তু আমার তো অতটা নাই, আমার তো টেকা মনে হয় 1500 অইছে মনে হয়, ওগুনটা দিলাও, আমি তো ঈদর খরচ টরচ কিছু করি। এক কাজ করো না, ঈদর 2 দিন বাদে আও না তুমি। ঈদর আমি ঈদ দেখিয়া কাম কাজ করলাম, তুমি যদি ঈদর 2 দিন বাদে কও, কিলা অইবো? আমারে তুমি ও যেছা অবস্থায় আইজকু টেকা দেও, আমি খরচ বরচ করি। আইজ তো কুনু অবস্থায় টেকা দেওয়া যাইতো না, তুমি 2 দিন বাদে আও। না রে বা, 2 দিন বাদে কইলে তো ঈদর বাদর দিন পড়ি যায়, আমি কিলা কিতা করমু কও চাইন? তুমি গরু লইলায় কও, কাপড়ও লইলায়, আমার চিন্তা নাই নি, আমি লইতাম না। আচ্ছা রে বা, 2 দিন কুলাইলাও না, ঈদ বাদে, ঈদর 2 দিন বাদে আও। এখন দেখো চাইন, ও গরু লইলাম, কাপড় লইলাম, বাক্কা টেকা খরচ অই গেছে না নি? ইটা তো আমি দেখি অইবো, তুমি লইলায়, আমি কুনু টেকা দিতাম নি, তুমি আছে করি লইছো তো, এখন আমার টেকা আটকাইয়া যদি কুরবানি, ইটা তুমার অর নি কুনু। চাচা, বেশি মাতিলারায় কিন্তু। ইটা তো তুমার অর না তো, মানষর টেকা থইয়া আমারে কাম করাইয়া আর তুমি গরু যদি 80 না 50 হাজার দি লও, 1 লাখ দি লও, অইবো নি? চাচা, বুঝো না নি ইখান, ও যেন অত সব আমার খরচ অইলো, আরো খরচ অর, 2 দিন বাদে নেও না। তুমি আবার 2 দিন বাদে করায় রে বা, আমার গুন বুঝলায় না, বুঝছো না? আইজ দেওয়া যার না তো, চাচা। আচ্ছা, আমি যাই, আমি ও স্যারে গিয়া কইতে লাগবো, আমার তো এখন আচ্ছা, ঠিক আছে, ঠিক আছে, যাও, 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 যাও। কও চাইন দে বা, মানুষটা হিসাব দের, 82 হাজার আর 1 লাখ আর অতা আর হতা, আর আমারে দি অতটা দিন কাম করাইলো। চিন্তা করি একটা জিনিস পাইলাম না, মানুষটার ইনসাফ কিতা, কিতা চিন্তা করলো, কিতা করলো, আমার লগে বেইমানি করিলিলো। আমি অখন বাড়িত গিয়া হুরুতারে গিয়া কিতা চাচা, কিতা কান্দরায় নি? ওরে। কিতা অইছে? কিতা আর কইস না রে। কিতা অইছে? অইছে কিতা? আমারে কও চাই। 7 দিন কাম করলাম আমি। ও করি টেকা পাইলে ঈদ করবো। আর আমার আর ঈদ আর অইলো না। কানো, কানো কাম করছো? কার বাড়ি? ও, ন করলাম একবার কাম, বুঝত না রে বাবা, তোরে কই আমি। 7 দিন কাম করলাম, করি বলে টেকা উকা দিলে কিছু খরচ উরচ করমু। এ আমারে হিসাব দে, গরু লইছি, কাপড় লইছি, ইতা হিসাব দি আমি কিতা করতাম? না, না, ইটা ঠিক নায় তো। কামলার পয়সা তো কাম করিয়া দিলাইতা। তো কিগুর বাড়িত কাম করছো? আমারে নাম কও না, খালি কাম করছো। ও। কত কাম করছো? না রে বাবা, ওগুর বাড়িত রে বাবা, যা কাম করাইলো আমারে দিয়া, বুঝছো না? উফ, ও মাবুদ, তোমারে বাড়িত তো কাম করাইছে, বন্দ তো আর কাম করাইছে না, মানে তো করাইছে না। ও রে বাবা। কিগু মানু কিগু, নাম কিতা? জমিদার বাড়ির যেন, ওগুর নাম কিতা, বাবু যেন, ও জমিদার বাড়ি। ওহো, জমিদার বাড়ির কইতে তোমারে কইও, 2 নম্বর ওগুনি। ওই, ওই। হ্যাঁ? ওই, হে এখন আমি টেকা খুজিলে কয়, হে গরু লইছে, কিতা করছে, কিতা করছে। আমি খরচ করতাম বা টেকা 1500 অইছে, ওগুনতা দেয় না আমারে। আহ, দমলো চাচা, হ্যাঁ। আমি কুনতা পাইয়ার নাই। আমি এখন বাড়িত গিয়া যেন কুন মুখে হামাইতাম, আমি চিন্তা করি পাইয়ার না। বালিত দৌড়ানি 12 আত। ওই। কি বিচার করতাম? ইগুর গেছে তো আমি গরু বেচিছিলাম 80 হাজার। এর মাঝে ও তোমার ফুয়াগুর লগে। হ্যাঁ। ও হে মাতি বুলিয়া 70 হাজার বেটায় কইছে, হে মাতি বুলিয়া আরো 10 হাজার লইয়া দে, এখন তোমার উপরেও আমার বুলে থুড়া দেওয়া লাগে। আচ্ছা যাও, কিতা আমি দিমু, এখন তো পয়সা দেখা যায়, তুমি যে কান্দা কান্দরায়, আমি ও কান্দা কান্দা লাগবো। কেনে রে বাবা, কিতা অইছে? ও তো গরুর টেকা আইজ দিয়ার কাইল দিয়ার কইয়া তো আবার রইলো। গরুর টেকা আবার রইছে না, আর আমারে হিসাব দের গরু লইলাইছে, টেকা নাই কইয়া, কও চাইন রে বা। উফ, ও মাবুদ, এখন যাইতাম কানো? এক কাম করো। ওগু লইয়া একবার তুমি মাতো, তোমার মাত মানে মাইন বা মুরব্বি আছো। ওগু মাতিয়া মানু কয়জন বুয়াও। বুঝছো না? আর আমি এখন একবার যাইতাম বার অইছি। তে ওবায় যাই গিয়া বাদে একটা করমু। ও রে বা, আচ্ছা যাও। বুঝছো? হ্যাঁ। যাও দেখি আল্লায় কিতা করইন, ইতখান যদি করা যায় তে তো কইলাম। জানছি না ইলা, নাইলে ইনো কাম কইলাম না। কিতা চাও দেখি ভাই? ও গাছ ওগু কাটিতো কইছলো রে বা, জানে ডরা, ইতা তো মানষে আইজকাল কাম করিয়া টেকা দেইন না, কুন ভরসায় কাটিতা? ওগু নি, ওগু নি। ওই ওগু। ইগু তো যে বড় গাছ, আর তুমি বুড়া বেটা, ইগু কাটিবা কিলা? তা তো টেকা যদি ধরে মানষর পেটো, ইতা করা লাগে, না তো, বুঝছো? তুমি ওটা কাম বাদ দেও, বাদ দিয়া এমনে পাতলা সুতলা মানষর বাড়ির কামও ওটা করো, ইতা তো তোমার শরীরে আর ইয়ে কুলাইতো না। বাবারে, কাম শরীরে মানে, কিন্তু ডরাইও যেন বাদে টেকা দেইন না। ও। আচ্ছা, আচ্ছা। তে কানো টেকা ইগুন আর পাইছো অইছো না? না, কানো দিত তো, ওগু মানু পাওয়া যার না তো আর। হ্যাঁ? মানু পাওয়া যার না রে বাবা। মানু পাইতায় না। এই দমলো দৌ আর দৌ আর দৌ। ও আচ্ছা, ও নি। এরে, ও নৌকাও চাই। তান কিতা মাত এগু হুনি, ও টেকা। কিতা করছো? কিতা চাচা, কিতা করে? কিতা বুঝছি না। টেকা আমার ওগুন ওজন খাইলেই ধরতাম। টেকা তো দিমু কইলাম তো, 2 দিন বাদে। ও, হুনছইন রে বাবা, 2 দিন বাদে দিবা, ঈদ বাদে। আচ্ছা, দমলো, এখন তো দেখা যায় সারাও একটা। সব এক ফাফর বাগি, আমার টেকা কিতা করছো? তোমার টেকা কইলাম তো, 2 দিন বাদে দিমু। এ হে, তোমার ইতা মাতে তো কাম অইতো নায়, 2 দিন বাদে আর আচ্ছা রে বা, 2 দিন বাদে। আচ্ছা, আমার ইগুন 2 দিন বাদে দিবায়, আমি কুনু রকম চলতে পারি আর। হি বেটা বুড়া বেটা, নিত আনের নিত তানে তো কইলাম তো, তোমার কইলাম, ইখান কইলে অইবো নি? রে বা। তোমার কিওর টেকা? আমার গরু বেচিছিলাম তো 80 হাজার টেকা। আচ্ছা, গরু রে বা, আমি কুরবানি গু দিলাই না। কুরবানির টেকা বেটা দেন না, না, কুরবানি আনা টেকা কুরবানি গু দিলাই। বাতিজা আইছো রে ভাই। আমার ঈদ কানো? ও ভাই, আয়। আমার ঈদ। ও, আমার ঈদ কানো? উবা, উবা। ওই বেটা, তুই না ওই বুড়া বেটাইন্তর মাঝখানো আইয়া হামাইতে রে। না তো, দমলো তো। বাজান, বাজান মাতিও না তুমি। পয়সা পাইতো। ইয়া, চাচা তো। ইয়া, তোমারে তো জানি না আমি। ও বেটা, লে আমার নাইকল গুনিয়া খাইলিস। ইতা হুরুতার জাত আইছা তো, ইতা নিশ্চয়। নাইকল তো বাদে তোমার ফুয়াই গিয়া লইয়া আইলো। এখন মাত অইলো, আমার এখন দমলস না রে। ও, টেকা কুন দিন দেরায় অখান কও? টেকা 4 দিন বাদে দিয়া না, না, টেকা এখন দেওয়া লাগবো। কুরবানি গু দিলাই, কুরবানি গু খাইলি ঈদ করতো। আমার টেকা বাদে। ওই বেটা মরিস না রে। 4 দিন বাদে দিয়ার, এখন তো ব্যাংকো যাওয়া আওয়া। তোমার ব্যাংক স্যাংক মারাই না, তুমি যে কুরবানি দেরায়, কুরবানির টেকা আদায় করিলিছো না? না, কুরবানি দিয়া তো দেওয়া যাইবো। কুরবানির টেকা আদায় করছো নি অখান কও? আদায় তো এখনো করছি না। তেউ কুরবানি কিলা দিলাইবায়? দেওয়া যায় না নি? ফুয়া ফুড়িন্তে বাড়িত কান্দিতরা। আচ্ছা। ইতা বুঝতো না বেটা, বুঝতো না। আচ্ছা, চাচারে কইলাম তো 2 দিন বাদে দিমু রে বা, চাচা। ও, আবার আচ্ছা, যাইও না, নৌবাও, 2 দিন বাদে তো দিবায়, মাত ঠিক আছে। এখন অখান ফুড়াইয়া যাও, তার বেটারে কোন দিন দিবা? আচ্ছা, চাচা, 2 দিন বাদে দিলে অইবো। ও, আবার 2 দিন বাদ, খালি 2 দিন বাদ। কোনটা বুঝি না, আমার কোনখানো? আমার ইটা খান। ওই বেটা, পাগল অইস না রে। না, ইটা বুঝে, বাজান উজান মানতাম না। না, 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 বাজান উজান ইটা আমি করাইমু, নৌবা, নৌবা, ইটা করাইমু। ইটা বাজান উজান। তান গেছে যদি নাই, যদি মানুষ রাখিয়া কাম করাইয়া ফুটানি করিয়া আর কুনবানি দিয়া দরকার আছে? চাচা রে বা, গুসা করিও না রে ইটা কিতার লাগি? অখানতা কও চাচা। চাচা, গুসা করিও না। কিছু স্ট্যাটাস মেইনটেইন রাখা লাগে না নি? স্ট্যাটাস কিতা রে বেটা? স্ট্যাটাস ও যেন গাঁওত আরো আছইন না, চলরা না। হ্যাঁ, হ্যাঁ। তারা উপরেদি চলরা, নিজর তো ওলা চলতে লাগে না নি? তো ওটা গরিবর পেটো মারিয়া কাম করাইয়া স্ট্যাটাস নি? না রে বা, এখন না রে বা, এগু একবারে সবে চলরা, আর নিজে স্ট্যাটাস মেইনটেইন করার লাগিয়া। ভাই রে হুন, বন্ধ খেত করিয়া যদি ছাগলে খাইলায়, মানষে মাথা ফাটায়, আর যদি পানিয়ে বুড়াইলায়, কেউ কুন্তা মাতে না। এখন তোরে মানে কইবা করি, তুই বেটা ইও বাদ দিলাইছো, আমারে কও চাই। তুমি যে এন টেকা, হেন টেকা, এন হতা, লাস্ট পর্যন্ত তুমি আমারেও ছাড়াই লইলিতায়। ইটা কিতা ব্যাপার? আচ্ছা, ঠিক আছে, তুমার চাচার লগর একজন পাঠাই দিলাম, দিলাইমু টেকা, আর ইলা অইতো না। ও, অখান কও, আর ইলা অইতো না। তুমি যে আইজ কুরবানি দেরায়, ই কুরবানিগু গিয়া তো ফসিতো না, মানষর পয়সা যদি দেও না। আর ও যে মুরব্বি বেটা, তান বেটারে যে গুরারায় তুমি, তাও কামর টেকা। কামর টেকা, ইটা আল্লায় ধরিলিবো, ইটা ছাড়িতো না তুমারে। আচ্ছা, ঠিক আছে। বুঝছো নি? আইজ তুমি আমারে হুরু করতা করি, তুমি বড় ইতা করি যে ইতা কররায়, ইতা করা বালা নায়। হো, মরার বাদে 3.5 আতো গিয়া সারা হুতিবায়, কিন্তু মানষর লগে ইলাখান ইয়ো করিও না, বুঝছো? আচ্ছা, ঠিক আছে। অগুনতা তুমি একটা ইয়ো আমি যাইতে। আমি যাইতে। বাজান, বাজান ইনো কিতা কথা? না, ও তোরা কামর টেকা। বাজান যাইতে। তে একজন দিয়া দিবাম দে। হ্যাঁ, আচ্ছা, যাও। যাও। ও, আমরা যাই, চলো। ও, দিব, এই বেটা কইছে। ওই বেটা গরু গেল। এই বেটাও জমিদার। ওহো, গরু, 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 গরুর যে গরু দিছিলা।